国八年迎接天地人尊父母天咒圣婚六十周年所宣布的天父母圣会。今年迎接了一周年，天地人尊父母于天历四月十六日主管了天父母圣会一周年纪念天地人尊父母特别集会。天父母圣会一周年纪念，在遵守新冠肺炎防疫方针的情况下举行当天的集会，回顾过去一年与尊父母合一实现社里发展，并决心在2027取得胜利。文孝敬家庭与文信敬家庭代表真家庭献花，凝聚了神韩国全体的精神，由神韩国共同大陆会长献花。接着是代表全世界指导者和社里机关献上蕴含精诚的礼物，韩国天院长李基成向上天献上了充满恩惠的报告祈祷。하늘부모님성의1주년을맞이하여천부모지천부원만백성지부원효정연에서영광의천진천부원님모시고다시한번전진을다짐할수있는이시간되게하여주시옵소서。之后由总裁秘书室长郑元周宣读天地人尊父母天咒圣婚六十周年特别集会圣言，度过体恤出发天父母圣会的尊父母心情的时光。77억인류가운데3분의1이라도하늘부모님을알고모실수있는지상천국을실천해야되겠습니다没能一起参与此次活动的全世界指导者们通过视讯传达了祝贺信息并奉献孝情。通过特别报告，世界本部长银浩回顾了自从宣布天父母圣会后一一实现具体蓝图的最近社里，并传达了为神统一世界、神统一韩国安卓要一同前进。우리의이결의를정말1주년만에이렇게바꾸었고모든걸재창조하신우리참어머님독생녀실체성신평화의어머니기적의어머니희망의어머님계시기때문에저희들이희망이있고비전이있고확신이있고자신감이있습니다다시한번우리의결의를담아어머니께큰축하와감사의박수를올려주시면좋겠습니다감사합니다尊父母嘱咐以天父母圣会自信地告诉人们社里的真相，为了神统一世界安卓前进。이순간을여러분들은잊으면안돼계속해서되씹으며앞으로전진해나가야돼하늘은이한민족을택해나오시면서특히참부모를탄생시키기위해서는왕정이계속되는한불가능해그렇기때문에왕정이끝나고이나라가민주주의로개문되는그시기에있어서기독교가큰공을했어요그리고오시는참부모도기독교기반에서탄생되어야되는것이야그러나나는무슬림을기독교보다도더먼저내가독생녀다하고말할때에무슬림이전적으로받아들였어섭리의진실을바로가르쳐줘신통일한국어렵지않아
이제는두려운게없어진실앞에진실을가로막을아무런방해물이없게된다는얘기야그래서우리는국가복귀2023년에할수있다없다야할수있다세계3분의1을복귀하는데있어서시간을두었지만은우리는1년안에실적을보았잖아하늘이얼마나참고기다려나오셨어6000년에60년더기다리게하실수없잖아그지상생활이중요하다고강조했고지상생활을하는동안에지상천국을이루어야하는축복과정천보과정에책임이있다그렇게할거죠그래서나는크게자랑할수있는날을고대한다尊父母盼望天所等待的希望之日能早日实现神韩国 YSP 会长团线上决议要实现天父母和尊父母盼望的响亮胜利提议在随后天父母盛会一周年纪念孝情歌曲大会上形成对天父母的孝情与决议实现2027胜利的和谐与合动场域参加者们祝贺天父母盛会一周年并决议为神统一世界神统一韩国安卓总进军在过去的七年里为了培育未来人才倾注心血的尊父母从2027年 Top Gun 修炼会开始每年向神日本青年学生传达了无私的爱与愿景神日本全国和神韩国的显文大学及台湾的10000多名青年学生侍奉着尊父母举行了神日本 Top Gun 特别集会通过 Peace Link 聚集在一起奉献了这段期间活动的成果并决议实现青年十口十倍化神日本大陆副会长竹内启晃通过报告说经由 Top Gun 修炼会很多孝情郎成长为未来指导者持续进行传道活动和社会贡献活动为未来打下基础어머님께서계시기에저희들은어머님을중심으로모두같은꿈을꾸게되고그꿈이있기에저희는하나가될수있습니다반드시참부모님의전통을산소받아손주님을중심한미래기반을조성하겠습니다致欢迎词的神日本大陆会长方向义希望成为尊父母圣言的实体成长为未来的指导者오늘참석한10000명청년학생들은모두가나라를찾는효정량이되어참어머님께기쁨과영광을돌려드리는참된효자효녀가됩시다通过尊父母的教育作为 Top Gun 认真活动的三名青年奉献孝情演讲宣扬天父母见证尊父母并报告参与十倍化运动同时通过实现天父母之梦想带着孝情郎之决议表明的特别公演10000名神日本 Top Gun 孝情郎决议与尊父母合一带动国家复归世界复归
专父母收到一万名青年的决议，并再次唤醒为神统一世界安卓的愿景和使命。고맙다너들이야말로천일국에항상변하지않는푸른소나무여미래의희망이며독생녀참어머니의꿈을실현하는효정랑너희들뿐이다너희들이준비한보고를감동깊게경청하였다오직참부모로말미암아탄생한2세3세권너희들만이희망이다그래서일본을중심하고도너희들이그동안수고하여10배가를하였는데그거가지고는국가복귀에도달하지못하니더10배가100배가노력해야되겠다바르게모든분야에서일할수있도록더욱더너희들의환경권을크게넓혀가기를바란다그리고섭리앞에어머니나라에서의사명이또한중요하다어떻게하늘부모님을부모님으로모시고부모님으로함께지상생활을할수있는그러한환경을참부모는만들어가고있는데여기에동참하지못하는이황금기를놓치는불쌍한1세권2세권이되지않도록너희들이더노력해서한일문제해결동참하지못하고있는그들을향해서너희들이강하고담대하게용기있게외쳐주기를바란다나는너희들이있어하늘부모님앞에감사와영광을돌릴수있어서기쁘다사랑한다一万名神日本 TOP 杠校情郎们再次体恤到专父母想拯救人类的深厚之爱，奉献了为2027胜利、国家复归和神统一世界安卓的决议。之后，在未来世代校情分享、校情 Talk 上介绍 TOP 杠 Challenge Program 教育和显文 UPA 活动。日本 TOP 杠成员和韩国显文 UPA 学生通过校情分享 Talk， 共享了作为校情郎各自拥有的愿景和活动计划，决意成为将荣誉献给天父母和真父母的孝子孝女，并一起度过和动与和谐的时光。